900 เท่าไหร่ สิเอาน้ำมัน 142 บ่ คันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้บ่เต็มขวบ ตัวผู้ 20,000 กว่าอยู่แล้ว ความแม่นบ่ไอ้ดำ โอ้ย จะขวบหน่อยขวบหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่แล้วมันก็บ่ยังดอกงัว อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ เป็นราคาฮ้อง ราคาตั้งนะครับ กำลังสิเอาเข้าตลาดส้มป่อยน้อยนะครับ เพิ่งได้ตัวเดียวนะครับ เดี๋ยวก็สิรอหาอีกจักครึ่งมื้อนะครับ ก็สิเอาเข้านะครับนะ เบิ่งสิได้ตื่มกันบ่นะครับนะ อันนี้ผมก็มาแบ่งปันนะครับนะ มาแบ่งปัน เพราะบางวานบ่ได้ลงนะครับ บางวานบ่ได้ลงก็เลย มื้อนี้ก็เลยถ่ายลง แล้วก็แบ่งปัน เนี่ย ตัวที่สองนะ น้ำไต่ เป็นงัวอ่าง งัวลึกเด้อพี่น้องนี่ นมสี่ ลูกสองนะครับนะ ลูกสอง ตามที่เจ้าของคนเดิมคนเก่าเว้าไว้นะครับ หน้างามนี่พี่น้อง หน้าบ่ได้ขี้ร้าย นี่กินหญ้าดี มาพี่ข้าน้องอยากได้เลี้ยงเด้อพี่น้องเด้อนะครับ เลี้ยงหรือขุนได้นะครับนั่นนี่ ราคาก็บ่ได้หนีเนื้อแฮงนะครับนะ ผมก็คิดส่งนะครับ ส่งก็ 50 กิโลนี่ก็ส่งฟรีอยู่นะครับนะ งัวอยู่อำเภอศรีรัตน์ อยู่อำเภอศรีรัตน์พี่น้อง ถ้าสนใจนะครับ เดี๋ยวผมจะวางเบอร์โทรไว้นะครับนะ พี่น้องก็ติดต่อเข้ามาได้ เป็นงัวโบดนะครับนะ กินหญ้าคักนะ เออ ลาวเขา ลาวเขา นี่ วางไว้นะพี่น้อง สูงประมาณเมตร หนึ่ง สอง สาม โอ้ เมตรนะครับ เมตร งัว 7 เดือน 8 เดือนนะครับ สาวน้อย เออ โอ้ เปิดไว้ 7,000 นะครับ ส่ง 50 กิโลนะครับนะ ส่งฟรี 50 กิโล เปิดให้พี่น้องชม เนี่ย เออ ยืนงามดี หางดำ เพศดำ พี่น้อง เป็นงัวลอยเลี้ยงนะ เลี้ยงผูก ปล่อยในสวนยางมื้อนี้ได้เบิดนะครับนี่ เกี่ยวข้าวออกแล้วก็เอาไปผูก เอาไปปล่อย เอาไปล่ามนี่ได้เบิดนะครับ 7,000 บาท ราคาตั้งไว้ส่ง 50 กิโล ตัวแรก ได้อยู่นะครับนะ ผมเอางัวมาขายตลาดส้มป่อยน้อยนะครับนะ เป็นสองตัวนี้เวียดนามซื้อ ก็เลยถ่ายให้พี่น้องได้ชมราคานะครับ เป็นบีฟมาสเตอร์นะครับนะ ตัวนั้นก็บีฟ ตัวนี้ก็บีฟนะครับนะ เป็นลูกผสมเลยพี่น้อง แต่เชื้อบีฟ อู้ ใหญ่นะครับนะ เอาตัวนี้ก่อนก็ได้ ตัวนี้เวียดนามซื้อ 47,000 พี่น้อง อู้ 160 นะครับ ได้ยาวนะครับนะ ยาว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 พี่น้องเนี่ย โอ้ย เดี๋ยวผมจะไปถ่ายให้พี่น้องชมนะครับนะ เดี๋ยวก็สิจังมาตัวนี้ ตัวขวามือนี่ เดี๋ยวสิถ่ายให้ชมก่อน แป๊บหนึ่งพี่น้อง เดี๋ยวเบิ่งท้ายมันเนี่ย เบิ่งความอ้วนมันเนี่ย บ่ได้มา โอ้ย นาน 47 ยาวคัก ยาวแน่ เดี๋ยวเบิ่งท้ายให้ หาพี่น้อง นี่ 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 47,000 เนี่ย โอ้ย ส่วนตัวนั้น 25,000 เวียดซื้อ งัวนี่ 160 นะครับนี่ บวกลบนะ บ่เกิน 2-3 เซนต่องัว นี่ สำหรับตัว 25,000 หลักสองเด้พี่น้อง บ่แม่นหลักสามเด้ เบิ่งดีๆ นี่ ตัวนี้หลักสอง นี่ 160 มีนะครับนะ นี่ 25,000 เออ ตัวนี้ผมบอกส่วนสูงแล้วบ่ เดี๋ยวสิขึ้นเป็นตัวหนังสือให้นำ ตัวนี้กะ 160 บ่ฮอด 65 พี่น้อง เอา เบิ่งราคางัวผู้ก่อนพี่น้อง 28,000 เขาให้ 28 145 ผมบ่รอก็บ่ซื้อ เบิ่งหางมันเปิดบักใหญ่นะ หางมันก็บ่สวยเนาะ ได้ 28,000 โอ้โห โอ้ ชาวบ้านซื้อต่อเสี่ยจู 28,500 ขายงัวผู้ครับพี่น้อง เพราะผมเบิ่งงัวผู้ไว้สามตัวนะครับ ชาโลเล่ตัวหนึ่ง แล้วก็เป็นนี่แหละ บราห์มันหล่อๆ เนี่ยตัวหนึ่ง สองตัว โอ้ ซื้อ 28,500 ขายต่อ 30,000 เอากำไร 1,500 จับเชือกคราวเดียว ชาวบ้านมาให้กำไร 1,500 30,000 ชาวบ้านซื้อต่อนายฮ้อย นายฮ้อยกำลังสิเอาไปตลาดร้อยเอ็ดนะครับนะ เสี่ยจูขออนุญาตเด้อ ตัวนะครับ งัวผู้จะมาแลงนะครับ ตัวนี้ให้ 17,000 นะครับ เขาให้ 17,000 พี่น้อง ราคาล่าสุดนะครับ มื้อนี้วันที่ 10 ตุลาคมนะครับ สูง 135 นะครับ แก่ๆ มีเขา พันธุ์แท้จะขึ้นคู่หนึ่งนะครับ 17,000 บาท เขาให้นะครับนะ เจ้าของงัวยังบ่ขาย เบิ่งถ่าย ถ่ายมาพอดีนะ ได้ 17,000 เออ งัวผู้นะครับ พอมีการซื้อขายนะครับนะ ตัวเมียกับเวียดนามกำลังเข้านะครับ แต่เข้าบ่เยอะ ประมาณ มาบางหันเท่าใด ห้าหกคน เป็นรถแค็บนะครับ รถกระบะสี่ประตูนะครับ นะ ยอ ยืนให้เบิ่งก่อนจะเข้า พี่น้องงัวห่นๆ เนี่ย นี่แหละ ได้ 17,000 บรรยากาศก็คึกคักอยู่นะครับ นะ งัวผู้จะมาดีแล้วก็ควายนะครับจ้ะ ต้องแก่ๆ มีเขาเนี่ย บ่ได้ขาย นี่ก็หมื่นอยู่ หมื่นน้อยๆ เนี่ย หรือเพิ่นให้เท่าใด โอ้ เพิ่นให้ต่ำกว่า 13,000 นะครับนะ 12,500 นะครับ ประมาณ 100 ตัวนี้ประมาณ 100 เท่าใดนี่ 130 ได้ เออ เนี่ย ชาวบ้านเฮาก็ซื้อนะครับ ซื้อขายแล้วก็บ่ได้ขายก็เอากลับบ้านจังซี้นะครับนะ ตลาดก็สิประมาณนี้นะครับ มีเขาจังซี้ก็บ่ได้ซื้อขาย โอ้ อยากได้ 13,000 ก็สิให้อยู่ประมาณ 12,500 นะครับเนี่ย เขาจะบอกหย่อน 13,000 โอ้ ให้ 12,700 บาทนะครับนะ นี่ เจ๊จอยนะครับนะ 12,700 ได้เบิ่งจักตัว หนึ่ง สอง สาม สี่ตัว เดี๋ยวจะให้เบิ่งอีกจักสองกันแล้วกัน